잃어버려서 슬퍼요. 뽀뽀야, 뽀뽀. 얘가 뽀뽀래. 따똑 따똑 따. 옛날 크라카오라는 도시에 시계수리공 아이지크가 살았어요. 내려가는 거. 아빠는. 엄마 좋아? 오빠. 아. 뭐 뒤지고 떴네? 이리 와. 으짜. 으짜.
소파 위치야. 어때? 그저 점프할 생각. 이게 더 이렇게 넓었다면 이걸로 이렇게 묶어서 다리면 안 되지. 너 건너가고 싶은 거야? 어. 한번 해봐. 잠깐. 해봐. 셔츠는 거 아니겠지? 뭘 잡아달라고? 이걸 잡아달라고? 하고 싶다며. 하고 싶다며. 그게 건너는 거야, 점프하는 거지. 다시 마지막에 이쪽으로 한 번 더. 됐다. 이제 치운다. 치워. 망가졌다고. 얘가 막 쭈글쭈글해졌어. 재밌지? 정말 너무나도 재미있다. 그러면 음악대. 빨리 내발 잡아야 돼. 됐다. 와, 잡았다. 잠깐만, 나 수영이라고. 잠깐만, 네가 생쥐 좀 도와줄래? 생쥐는 지금 너의 도움이 정말 필요하거든. 지금 당장 고릴라를 잡아야 하거든. 준비됐어? 좋아요. 완전히 좋은데. 그럼 출발. 여기 점프해서 가야 돼. 응. 안 고릴라. 그러면 여기로 뚝 떨어지네. 길이 좀 위험해 보이는데 생쥐는 어느 길로 가야 할까? 바닥에 그려진 흰 화살표를 잘 살펴봐. 그러면 생쥐가 고릴라를 안전하게 쫓아갈 수 있을 거야. 슝, 점프! 어디로 가야 돼? 지름길. 그렇지. 두두두둔 뚠뚜두두둔 뚜두두두두두두두두두두둔. 슈 잡았어. 열어줘. 여기 떡이랑 과일 가지고 왔어. 내